ޓުމޯރޯ އައިލެންޑްގެ ފަރާތުން މިހާރު ކުރިއަށްދާ ވަރަށް ޚާއްޞަ ކާނިވަލަކާ ގުޅޭ މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހިސާބަށް މިހާ ހިސާބުން މި ގެނެސްދެނީ. އަޅުމެންނާ އެކީގަ މި ހަރަކާތާ ގުޅޭ ނުވަތަ މި ކާނިވަލާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ އެބަ އިންނެވި މި ޓުމޯރޯ އައިލެންޑްގެ ފަރާތުން އިވެންޓް ކޯޑިނޭޓަރ އާއިޝަތު ރޫހީ އާޒިމް ޔޫތު ސްޓޫޑިއޯގަ. އާދެ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންނަށް މި ވަގުތުކޮޅެއް ދެއްވީތީ. ފުރަތަމަ ވެސް ހަމަ ޝުކުރު ދަންނަވަން. މި ވަރަށް ތަފާތު ނަމެއް އެހެން. ވަރަށް ތަފާތު ނަމެއް. މި ހަމަ އެހެން ހިތަށް އަރަނީ ފުރަތަމަ ވެސް ކިހިނެއްތޯ މި ތިބޭފުޅުންގެ މި ނަން އެހެންތޯ މި ކޮން ކަމެއް ކުރާ ފަރާތެއް؟ ވަރަކަށް އަޅުމެންނަށް މި ޓުމޯރޯ އައިލެންޑަކީ ކޮން ބައެއްކަން ތައާރަފަކުން އަންނަ އެދަތޯ ފަށަން ވާނެ. މި ޓުމޯރޯ އައިލެންޑް މީ ހަމަ މި އަދި ކިރިޔާ މި ވުޖޫދަށް މި ޓުމޯރޯ އައިލެންޑްގެ އެންމެ ފުރަތަމަ އިވެންޓް. ދެން އަޅުގަނޑުމެން ޓުމޯރޯ އައިލެންޑް މި ނަމަށް ބޮޑަށް އިންސްޕަޔަރވީ ޓުމޯރޯ ލޭންޑް. އެ އަނެއް އެއީ ވަރަށް ބޮޑު ބްރޭންޑެއް ދެއްތޯ. އެ ނަމުން އިންސްޕަޔަރ ވެގެން ހަދާފައި ނަމެއް ޓުމޯރޯ އައިލެންޑް މި. އިވެންޓް، ބޮޑަށް އިވެންޓްސް މެނޭޖް ކުރުމުގެ ތެރެއަށް ޓުމޯރޯ އައިލެންޑް ކުރިއަށް ދާނެ. މިހާރު އެހެންމަ ތިބޭފުޅުންގެ ފުރަތަމަ ކާނިވަލު ފުރަތަމަ އިވެންޓް އެހެންތޯ ފެށިގެން މިހާރު މި ކުރިއަށް މިދަނީ. ކިހިނެއްތޯ މި އިވެންޓު ރޭވުމާ ތައްޔާރީތައް އަދި ފުރަތަމަ ހަރަކާތަށް ވީމަ އަޅުގަނޑަށް ޔަގީން ހަމަ ގޮންޖެހުންތަކެއް ވެސް ހުންނާނެ. އެ ކަންކަން ޕުލް އޮފް ކުރުމަށް ކޮބާތޯ ކުރެވޭ މިހާރު އެންމެ މި އެންމެ ފުރަތަމަ އިވެންޓްގެ ގޮތުން މި ބާއްވަން ވެސް މި ޖެހުނީ ވަރަށް ގިނަ ބޭފުޅުންނަށް މި ނޭނގޭ އެހާ ބޮޑަށް މި ސަމާލުކަން މި ހުއްޓިފަ ނުވާ އަނެއް ލޮކޭޝަނެއްގަ. އެކަމަކު އަނެއް އަޅުގަނޑުމެން ހީކުރި ވަރަށްވުރެ ރަނގަޅު ތަރުހީބެއް އެބަ ލިބޭ މިހާރު އިވެންޓަށް. ވަރަށް ގިނަ ބޭފުޅުންނަށް އެބަ އަނެއް ގަބޫލު ކުރެވޭ އެއީވެސް ވަރަށް ރަނގަޅު ލޮކޭޝަނެއްކަން ވަދެ ނުކުމެ ހަދާލާ. އަސްލު ހަމަ ޕަބްލިކަށް އޯޕަން ކޮށްލާފަ އިންނަ ލޮކޭޝަން އެކަމް ހަމަ މީހުންނަށް ނޭނގި އިންނަ ތަނެއް. ދެން އަނެއްހެން ބުނާނަމަ ލޮކޭޝަން އެ ތަނުގެ ތެރެއަށް ވަދެވުނީމަ ހިއެއް ނުވާނެ މީ ނާންނަ ތަނެކޭ. ހަމަ އެގޮތަށް ހަމަ އާޓިފިޝަލް ބީޗް ގޮތަށް ހަމަ ވަރަށް ރީތިކޮށް އޯޕަންކޮށް ހަދާލާފަ، ޕާކެއް ގޮތަށް ހަދާލާފަ މި އިންނަނީ މި ލޮކޭޝަން. ދެން މި ކޮން ތަނެއްގަތޯ މިކަން މި ހިނގަނީ؟ ދެން މި ކާނިވާގަ މި ހިނގަނީ ކޮން ކަމެއް؟ މި ކާނިވާ ކުރިއަށް މިދަނީ އަނެއް އަޅުގަނޑުމެން ކިޔާ ގޮތުން ނަމަ ތައިސޭ ކޮށީގަ. އެއީ ސިޓީ ކައުންސިލްގެ އިދާރާ މިހާރު އިންނަ ކޮށި. ބޭރު މަގުގަ އަނެއް ޓޯޔާޑް ކައިރީގަ އިންނަ. މި ކާނިވަލްގަ ކުރިއަށް އެބަދޭ ވަރަށް ބައިވަރު ކުޅިވަރުތައް. އޭގެ ތެރޭ މި އަޅުގަނޑުމެންގެ އެއް ކޮމްޕޯނެންޓް އެއީ އާކޭޑަކީ ވެސް. އާކޭޑް ހަބް މި ޓުމޯރޯ އައިލެންޑްގެ އެއް ކޮމްޕޯނެންޓް. މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ އަނެއް އެބަ ދޫކުރަން ބައި، ދޫކޮށްފަ ހުންނާނެ ބައި ސްޓޯލްތަކެއް. ސްޓޯލްތަކުގަ އެބަ ހުރޭ މި ކެއުމުގެ އެކި ރަހަތަކާ ދެން މި ކުދި ވިޔަފާރިތަކަށް ފުރުސަތު ދިނުމުގެ ގޮތުން އިންނާނެ ކްރާފްޓް ސްޓޯލްތަކެއް ވެސް. ދެން އޭގެ އިތުރުން ކުޑަކުދިން ގަޔާވާނެ ގޮތަށް ކާނިވަލެއްގެ ބޮޑަށް ފީލް ގެންނަން ވެގެން ހަމަ އިންނާނެ ޓޯއިޒްތައް ހާއްސަ ސްޓޯލެއް. މާނައަކީ ހަމަ މި ކާނިވަލަކުން އެ ލިބޭ އެކްސްޕީރިއެންސް އެހެންނުތޯ؟ އާދެ، ކާނިވަލުން ލިބޭ އެކްސްޕީރިއެންސް އާދެ، އަޅުގަނޑުމެން ބޭނުމީ ހަމަ ޕަބްލިކަށް ޕްރޮވައިޑް ކޮށްދޭން. މީ ވަރަށް ލެކްވާ އެއްޗެއް ދެއްތޯ؟ އާދެ. ދިވެހިރާއްޖޭގަ މިހާރު ނެތް އަސްލު އެންޓަޓެއިން ކޮށްދޭނެ ކަހަލަ ކަންކަމެއް އޮންނަ ވަރަށް މަދުން ދެއްތޯ؟ އާދެ. އެހެންވެގެން އެ ފުރުސަތު ދޭން. ކޮންމެސް ވަރަކަށް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ބައެއް މަންޒަރުތައް އެހެންނުތޯ މި ހަރަކާތުގެ ތެރެއިން މި ކުރިއަށް ދާ ބައެއް ކަންކަން ތިބޭފުޅުންނާ ހިސާބަށް މިވަގުތު މި ދައްކާލަނީ. ހަމަ ފާހަގަކުރިހެން ކާނިވަލަކުން އެ ލިބޭނެ ތަފާތު އެކްސްޕީރިއެންސްތައް ހަމައެކަނި ގޭމް އެކަންޏެއް ނޫން. އެހެން މުނިފޫހި ފިލުވުމަށް މި ބޭނުންވާ އެކި އެކި ކަންކަމުން ފެށިގެން ގޮސް، ތަފާތު ކެއުން ބުއިމުގެ ރަހަތައް ވެސް ތަޖުރިބާ ކޮށްލުމާ، ތަކެތި ބައްލަވާގަންނަވަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ވެސް އެބައޮތޭ ވާހަކައެއް. ދެން މި ވަކި އެއް އުމުރަކަށްތޯ ހާއްސަކޮށްފަ ވަނީ ނޫނީ ކިހިނެއްތޯ؟ ނޫނޭ، ހަމަ ވަކި އުމުރަކަށް ނޫން. ހަމަ އެންމެ ތުއްތު ބޭފުޅުން ފެށިގެން ހަމަ އެބަ އާދެ ތަންކޮޅެއް ދުވަސްވީ ބޭފުޅުން ވެސް ހަމަ ބައިވެރިވާން. ބައެއްފަހަރު ވަރަށް ޖެހިލުންވެފަ ހުންނަނީ. އެކަމް ހަމަ އައިމަ އަޅުގަނޑުމެން އެބަ ފުރުސަތު ދެން އުމުރުން ދުވަސްވެ ތިބޭ ބޭފުޅުން. އެ ބޭފުޅުން ވަރަށް އެންޖޯއި ކުރޭ އެބަ ހަމަ ހުރިހާ ދެން ކަމެއް. އެވެސް އަގެއް ނަގައިގެންތޯ އެންޓްރެންސް ފީއެއް ގޮތަށްތޯ؟ އެންޓްރެންސް އިޒް ފްރީ ހަމަ. އެންޓްރެންސް އިންނާނެ ހަމަ ހުޅުވާލާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަދެވޭނެ. އެކަމަކު މި ގޭމްސްތަކުގަ ބައިވެރިވުމަށް އެބަ ހުރޭ އަނެއް އެކި އަގުތަކުގެ މި ޓިކެޓްސް. މި ހަމަ ފަސޭހައިން އަނެއް ބައިވެރިވެވޭ އަގުތަކެއް އެހެންތޯ ކިހިނެއްތޯ؟ އާދެ. ފަސޭހައިން ބައިވެރިވެވޭ އަގުތަކެއް. ދެން އަނެއް މި އެންމެ ކުޑަކުދިންގެ މި ގޭމްސްތަކުގަ މި އުޅެނީ 35 ރުފިޔާއަށް. ދެން މި ތަންކޮޅެއް ބޮޑެތި ކުދިންނުން ފަށާ އެންމެ ބޮޑެތި މީހުންގެ ގޭމްސްތައް މި އުޅެނީ 50 ރުފިޔާ ހަމަ. ދެން އޭގެ އިތުރުން ފޮޓޯ ބޫތެއް ވެސް އަޅުގަނޑުމެން އިންނާނެ ހަމަ ކާނިވަލްގެ ފީލް ބޮޑަށް ގެނެސް ދޭންވެގެން ހަމަ ބައިންދާފަ. ދެން ތިބޭފުޅުން ހަމަ ފާހަގަ ކުރެއްވި ހާއްސަކޮށް މި ކުދި ވިޔަފާރިތައް މި ހިންގާ ފަރާތްތަކަށް ފުރުސަތު ފަހިކޮށްދިނުން ހަމަ މީގެ ތެރެއިން ވަރަށް މުހިންމު އަމާޒެއްކަން. ކިހިނެއްތޯ އެ ބޭފުޅުންގެ މި ތަރުހީބަށް ބަލާލާއިރު ފާހަގަ ކުރެވޭނެ އަދި މުޅި ހަރަކާތަށް ބަލާލާއިރު މި ހަތަރު ހަރަކާތެއް ކުރިއަށް ގެންދެވޭނެ ހަމަ ގައިމުވެސް އަޅުގަނޑު މި ގަބޫލު ކުރަން ވަރަށް ގިނަ ބައެއްގެ ވެސް ބައިވެރިވުމާ އެހީތެރިކަމާ ވެސް އެކީގަ. އެހެން ކޮބާތޯ ތިބޭފުޅުންނާ އެކީގަ މި ހަރަކާތުގަ މި ޕާޓްނަރުންގެ ގޮތުގަ ނޫނިއްޔާ އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކެއް؟ އަޅުގަނޑުމެން މީގެ މި މެއިން ޕާޓްނަރެއް ގޮތަށް މިއުޅެނީ އަނެއް ސިޓީ ކައުންސިލް، ސިޓީ ކައުންސިލާ ގުޅިގެން ހަމަ މި ލޮކޭޝަން މި ލިބިފަ މިވަނީ. ދެން މި ޕްރީމިއަމް ޕާޓްނަރެއް ގޮތުގަ މި އިންނަނީ މެލްޓްސް. މެލްޓްސްގެ ވަރަށް މީރު އެކި ވައްތަރުގެ ރަހަތަކާއެއްކޮށް އަނެއް އިންނަ ސްޓޯލެއް ވެސް ހަމަ ކުރިއަށް ގެންދާނެ. ދެން އަނެއްހެން މި ހުންނަ ސްޓޯލްތަކު ތެރޭ މި ހިމެނެނީ ކްރިއޭޓިވް ރޫމް، ކްރިއޭޓް ރޫމް، ދެން އެލްސް، ދެން ޔުނައިޓެޑް ކްރާފްޓަރސް. މީ ހަމަ އެކި ކްރާފްޓިންގެ ތެރޭގަ މަސައްކަތް ކުރާ ކްރޮޝޭ ކްރާފްޓިންނާ އެކި ކަހަލަ ކްރާފްޓިން މަސައްކަތް ކުރާ ކުދިންތަކެއް. އެ ކުދިންނަށް އަނެއް އެބައިން އަނެއް ދެ ސްޓޯލެއް. ދެން އޭގެ އިތުރުން ދެން މި ކުރިން ދަންނަވާލިހެން އަނެއް ކުޑަކުދިންނަށް ހާއްސަ ކުޅޭ އެއްޗިހި ވިއްކާ ސްޕާކްލް ޓޯއިޒް އެ ބޭފުޅުންގެ ސްޓޯލް. ދެން އޭގެ އިތުރުން އަދި އެބައިނދޭ ވަރަށް މީރު، ވަރަށް ތަފާތު ކާނިވަލްއާ ބޮޑަށް ގުޅޭ ކަހަލަ ކާއެއްޗިހި ގެނެސްދޭ މި ކާސާ ކެފޭ. އެތަނު އެއްޗެއް ރަހަ ބަލާން ދާން ވާނެ. ކުޅިވަރެއްގަ މިސާލަކަށް އަދި ބައިވެރި ނުވުނަސް ނޫނިއްޔާ މި އާއިލާއެކީގަ ދެން ހަމަ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށްޓަކާ ތަޖުރިބާ ކޮށްލަން. ދެން މި ކުޅިވަރެއްގަ ބައިވެރިވެގެން ހަގީގަތުގަ މީގަ އުފާ ލިބޭނެ. ބޮޑު އުފާ ލިބޭނެ. އެހެންވީމަ މި ވަރަށް ފަސޭހައިން ހަމަ މި އެއްވެސް އަގަކާ ނުލާ އެންޓްރެންސް މި އޮންނަނީ. އެހެންނަމަވެސް ދެން ގޭމްތަކުގަ ވަރަށް ކުޑަ އަގެއް ދައްކާލާ އެހެންނަމަ އާއިލާއާ އެކީގަ އަޅުގަނޑު މި ގަބޫލުކުރަނީ އަދި ހާއްސަކޮށް މާލޭގަ މި ތޮއްޖެހިފަ އޮތް ތަންތަނުގަ މި އުޅޭ ފަރާތްތަކުން އެ އިމާރާތްތަކުން ބޭރުވެލާ އާއިލާ އެކީގަ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށް ލިބޭ ފަހި ފުރުސަތެކޭ މި. ދެން ކޮންކޮން ގަޑިތަކެއްގަތޯ މި ކާނިވަލް ކުރިއަށް މި ދަނީ؟ ކޮންމެ ދުވަހަކުވެސް މި ކޮންމެ ދުވަހަކުވެސް ކުރިއަށް މި ދަނީ ހަވީރު 4ކުން ފެށިގެން ރޭގަނޑު 12އާ ހަމަޔަށް. ދެން އަޅުގަނޑުމެން މި އިވެންޓް މިހާރު މި ފަށައިގެން އުޅޭތާ ކުޑަ ދުވަސްކޮޅެއް ވެއްޖެ. 26 ސެޕްޓެމްބަރުގަ އިވެންޓް ފަށައިގެން ކުރިއަށް މިދަނީ. މިހާރު މި ކުރިން އަޅުގަނޑުމެން ޕޯސްޓަރުތަކަށް ހިމަނާލައިފަ ވާނެ ދެވަނަ ދުވަހާ ހަމަޔަށް، ދެވަނަ ދުވަހާ ހަމަޔަށޭ މި އަނެއް އިވެންޓް އޮންނާނެ. އެކަމަކު މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުން އެބަހުރި އެކްސްޓެންޑް ކުރާ ކަހަލަ ގޮތަކަށް މި ހަތަރުވަނަ ދުވަހާ ހަމަޔަށް. މާނަޔަކީ މި ހަފްތާ ކުރިއަށް މިއޮތް ހަފްތާ ބަންދާ އެކީގަ އެހެންނު؟ ހަމަ ގައިމުވެސް އުފާވެރި ހަބަރަކަށް ވެގެންދާނެ. މި ތަޖުރިބާ ނުކޮށްލެވި ތިއްބެވި ބޭފުޅުން މިހާތަނަށް ވެސް އެހެންނުތޯ މި ތަޖުރިބާ ކޮށްލުމަށްޓަކާ ވަޑައިގަތުމަށްޓަކާ. ދެން ތެރޭ މި ތިބޭފުޅުންގެ ވެސް މި ފުރަތަމަ އިވެންޓް ވީމަ މި ކޮންސެޕްޓަށް ދާން އަސްލު ނިންމި މައިގަނޑު ސަބަބަކީ ކޮބައިތޯއޭ؟ މި އިވެންޓް ޑިޒައިން ކުރުމުގަ ތިބޭފުޅުން ބެއްލެވި ކަންކަމަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑުމެން ބޮޑަށް މި ބެލީ ހަމަ ވީހާވެސް ބޮޑަށް ގިނަ އެންޓަޓެއިންމަންޓްގެ ފުރުސަތު އެއް ތަނަކުން ލިބޭނެ ކަހަލަ ގޮތަކަށް މި އިވެންޓް ރާވާލާ. ދެން އަދި މިއަށްވުރެ އަސްލު އެކްސްޓެންސިވްކޮށް އަޅުގަނޑުމެން މީތި ބާއްވަން ބޭނުމީ. ދެން އިރާދަކުރެއްވިއްޔާ އެ ޕްލޭން ވެސް އެބައިން ފިއުޗާގަ. ދެން ފޯ ނައު މިހާރު މިވަގުތަށް ހަމަ އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ރަނގަޅުހެން އެ މި ރޭވިފަވާ ގޮތް. ވަރަށް ގިނަ ބޭފުޅުންގެ ތަރުހީބު އެބަ ލިބެމުންދޭ ހަމަ އެތަނަށް. ދެން ގިނަ ފަހަރަށް މިހާރު މި ކަހަލަ ކާނިވާތައް ބޮޑަށް ބާއްވާނެ ޖާގަ އޮންނަނީ ހުޅުމާލެ ހިސާބުގެ. މާލޭގެ ދެން ވަރަށް މަދުން ކަންނޭނގެ. އެހެމަ މި ކިހިނެއްތޯ މިހާރު ތަރުހީބަށް ބަލާއިރު؟ ތަރުހީބަށް ބަލާއިރު ވަރަށް ރަނގަޅު. މި ކުރިން ދަންނަވާލިހެން އަޅުގަނޑުމެން އެއް ކޮމްޕޯނެންޓް އާކޭޑް އަކީ. އާކޭޑްގެ މީ މިހާރު ތިންވަނަ، ހަތަރުވަނަ އިވެންޓް. އެހެންކަމުން މި ކުރިން މުޅިން ވެސް ހުޅުމާލޭގަ ތި ވިދާޅުވާހެން ހަމަ ބޭއްވިފަ ވަނީ. އެހެން ނަމަވެސް މާލޭގަ، މާލޭ މި ކޮންމެހެން ވެސް މާލޭގަ މިފަހަރު މި ބޭއްވީ ވެސް ހަމަ މާލޭގެ ބޭފުޅުންނަށް އެ ފުރުސަތު ވެސް ދޭންވެގެން. އެހެން ބަލާ ކަމަށް ވާނަމަ ހަމަ ތަރުހީބު ހަމަ ވަރަށް ރަނގަޅަށް ލިބެމުން ދަނީ. ދެން ފާހަގަކޮށްފި ހަމަ ކުރިއަށްވެސް މުހިންމު ކަންތައްތަކެއް އެބަ ހުރިކަން. އެންމެ އަވަހަށް ދެން ކޮން ހަރަކާތެއްތޯ ތިބޭފުޅުންގެ ކަލަންޑަރުގަ ޕްލޭން ދެން އަޅުގަނޑުމެން ހަމަ ސަޕްރައިޒެއް. އަބަދުވެސް އަޅުގަނޑުމެންގެ ޕޭޖް ފޮލޯ ކޮށްލަމުން ގެންދިޔައިމަ ހަމަ ހުންނާނެ ރަނގަޅަށް. ޓުމޮރޯ އައިލެންޑްގެ ފޭސްބުކް ނޫނީ އިންސްޓަގްރާމްގަ އަޅުގަނޑުމެން އަޕްޑޭޓް ކުރަމުން ދާނަން ކުރިއަށް ހުރި އިވެންޓްސް. ބޮޑަށް ހަމަ އަޅުގަނޑުމެން އަނެއްކާވެސް އެހެން ލޮކޭޝަނެއްގަ ކުރިއަށް ގެންދާ ކަހަލަ ގޮތަކަށް ވިސްނުން މިހިރީ. އަނެއްކާވެސް އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ ތިބޭފުޅުން މިހާރު މި ކުރިއަށް ގެންދާ ކާނިވަލަކީ ވެސް ހަމަ ވަރަށް ކާމިޔާބު ހަރަކާތަކަށް ވެގެން ދިޔުން. އަދި ހަމަ ކުރިއަށް ހުރި އެ ކަންކަން އަޅުމެންގެ މި ހެނދުނު ހެނދުނާ ޝޯ މެދުވެރިކޮށް ވެސް އެހެންނުތޯ ހަމަ ރައްޔިތުންނާ ހިސާބަށް ގެނެސް ދެވޭނެ ފުރުސަތު ހަމަ ފަހިވެގެން ދާނެ ކަމަށް އަޅުމެން މި އުއްމީދު ކުރަނީ. ކޮބާތޯ މި ކާނިވަލާ ގުޅޭ ގޮތުން ހަމަ އިތުރަށް އެބައިންތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް ވަޑައި މިސާލަކަށް ސަމާލުކަން ދޭންވީ ކަމެއްގެ ގޮތުގަ؟ މިހާރު މި ކާނިވަލްގެ އެބައިން ވަރަށް ހާއްސަ ކަމެއް. މި އަޅުގަނޑުމެންތަކެއް ސްޓޭޖްގަ މި ބާއްވަނީ ވަރަށް މަދު ފަހަރެއްގަ. އެނޫނީ އަޅުގަނޑުމެން ސްޓޭޖް މި އިންނަނީ ހަމަ އޯޕަން މައިކް ގޮތަށް. ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ހުޅުވާލާ. ހުރިހާ ވައްތަރެއްގެ ޕަރފޯމާސް، ކޮމީޑިއަންސް ވިޔަސް، ޑާންސަރސް ވިޔަސް، މިއުޒިޝަންސް ވިޔަސް، ހުރިހާ ވައްތަރެއްގެ ފަންނީ ބޭފުޅުންނަށް ހުޅުވާލާފަ ހަމަ ބޭނުމިއްޔާ ޝޯކޭސް، ހަމަ ވަޑައިގަންނަވާ ޝޯކޭސް ކޮށްލަންވީ ޓެލެންޓް އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާލާފަ. އެ ފުރުސަތު އެބަ އިނދޭ. އެއީ އެންމެ ތަފާތު ކަމަކަށް މި ކާނިވަލްގަ އިންނާނެ ކަމަކީ. އެހެންވީމަ ހުށަހެޅުމެއް ހުށަހަޅަން އަޅުގަނޑަށްވެސް ދެވިދާނެ. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ފާހަގަކުރޭ ތިބޭފުޅުންގެ ތި ކާނިވަލް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދިޔުން. އަޅުގަނޑު އެދެނީ ހަމަ ޔަގީނުންވެސް މިހާރު ވަރަށް ގިނަ ބޭފުޅުންނަށް އިނގިގެން ދާން މިހާރު އިތުރު ދެ ދުވަސް ވެސް ލިބިގެން ދިޔުމާ އެކީގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.